안녕하세요. 네, 안녕하세요. 저희 태양병 난로를 구입해 주셔서 감사의 말씀드리겠습니다. 네, 저희가 용인에 와서 네. 이 아테나 플라워를 시공을 했는데 네, 시공 과정을 지켜보셨는데 어떠셨는지요? 네, 아침에 저희가 구입을 하고 나서 이제 오늘 날짜에 이제 세 분이 오셔가지고 이렇게 추운 날씨에 힘들게들 일하시고 제가 일하는 과정을 하나하나 보니까 너무들 수고하시고 꼼꼼하게 해 주셔갖고 진짜 마음에 들었어요. 감사합니다. 예. 마음에 들고 일단 다 시공을 해놓고 보니까 너무 그냥 화력도 좋고 제가 잘 선택했다고 생각합니다. 아, 그리고 이거 난로를 구입을 하셨는데 혹시 구입하시게 된 계기가 어떻게 되셨는지요? 계기가요, 저희 아저씨가 펠렛 요즘에 그게 인기라고 해갖고 저희 갔거든요. 그래서 이제 여기 이제 이 전단지를 갖고 갔는데 일단 거기 펠렛 거기 파는 데를 갔어요. 전시장에 갔더니 이제 또 한가운데 한번 가보자 해갖고 전단지 이거 이름이 뭐지? 태양병 난로. 네, 태양병 난로를 가서 거기 사장님이 너무 설명을 잘해 주셔갖고 그걸 선택했거든요. 그랬더니 너무 잘한 것 같아요. 아유, 네. 올 겨울 많이 추우실 텐데 네. 따뜻하게 나시고 네, 건강하시고 네. 그리고 온 가정이 행복하시길 바라겠습니다. 네, 이렇게 정말 감사합니다. 어려운 인터뷰 응해서 감사해요. 네, 감사합니다. 네. 네.